여러분 안녕하세요. 책 읽는 여자 돌체라고 합니다. 오늘 읽을 책은 헤르만 헤세의 나무들이라는 책인데요. 이 책을 읽고 있으면 눈앞에 나무들이 그려지는 것 같아요. 생각이 많아서 또 일이 많아서 잠들기 힘드신 분들 모두 오늘은 잘 주무셨으면 좋겠습니다. 나무들. 나무는 언제나 내 마음을 파고드는 최고의 설교자다. 나무들이 크고 작은 숲에서 종족이나 가족을 이루어 사는 것을 보면 나는 경배심이 든다. 그들이 홀로 서 있으면 더 큰 경배심이 생긴다. 그들은 고독한 사람들 같다. 어떤 약점 때문에 슬그머니 도망친 운둔자가 아니라 베토벤이나 니체처럼 스스로를 고립시킨 위대한 사람들처럼 느껴진다. 이들의 우둔지에서는 세계가 속삭이고 뿌리는 무한성에 들어가 있다. 다만 그들은 거기 빠져들어 자신을 잃지 않고 있는 힘을 다해 오로지 한 가지만을 추구한다. 자기 안에 깃든 본연의 법칙을 실현하는 일, 즉 자신의 형태를 만들어내는 것, 자신을 표현하는 일에만 힘쓴다. 강하고 아름다운 나무보다 더 거룩하고 모범이 되는 것은 없다. 나무 한 그루가 베어지고 벌거벗은 죽음의 상처가 햇빛 속에 드러나면 묘비가 되어버린 그루터기에서 나무의 역사 전체를 읽을 수가 있다. 나이테와 아문 상처에는 모든 싸움, 고통, 질병, 행운, 번영 등이 고스란히 적혀 있다. 근근히 넘어간 해와 넉넉한 해, 견뎌낸 공격, 이겨낸 폭풍우들이 쓰여 있다. 가장 단단하고 고귀한 목재는 좁다란 나이테를 가진 나무라는 사실을, 가장 파괴할 수 없고 가장 강하며 모범적인 나무의 몸통은 산 위 높은 곳, 늘 위험이 계속되는 곳에서 자라나는 나무라는 사실을 농분의 소년도 안다. 나무는 모두 성소이다. 그들과 더불어 이야기하고 그들의 말에 귀를 기울일 줄 아는 사람은 진실을 알게 된다. 그들은 학설이나 특별한 비법을 설교하지 않고 개별적인 것에는 무심한 채 삶의 근원 법칙을 이야기한다. 한 그루 나무는 말한다. 내 안에는 핵심이 있어. 불꽃이. 생각이 감추어져 있지. 나는 영원한 생명의 생명이다. 영원한 어머니가 나를 잡고 감행한 시도인 던지기는 유일무이한 것이다. 내 피부의 맥과 형태, 우둔지의 가장 작은 잎사귀 놀이, 그리고 껍질을 가장한 자그마한 흉터도 단 하나뿐이다. 인상적인 유일무이함으로 영원성을 드러내고 보여주는 것이 나의 직분이다. 한 그루 나무는 말한다. 나의 힘은 믿음이다. 나는 조상들에 대해 아무것도 모르고 해마다 내게서 생겨나는 수천의 자식들에 관해서도 전혀 모른다. 나는 씨앗의 비밀을 끝까지 살아낼 뿐 다른 것은 내 걱정이 아니다. 나는 신이 내 안에 깃들어 있음을 믿는다. 내 의무가 거룩한 것임을 믿는다. 나는 이런 믿음으로 산다. 우리가 슬픔 속에 삶을 더는 잘 견딜 수 없을 때 한 그루 나무는 우리에게 말을 건넨다.
조용히 해봐. 조용히 하렴. 나를 봐봐. 삶은 쉽지 않단다. 하지만 어렵지도 않아. 그건 다 애들 생각이야. 내 안에 깃든 신이 말하게 해봐. 그럼 그런 애들 같은 생각은 침묵할 거야. 넌 너의 길이 어머니와 고향에서 너를 멀리 데려간다고 두려워하지. 하지만 모든 발걸음, 모든 하루가 너를 어머니에게 도로 데려간단다. 고향은 이곳이나 저곳이 아니야. 고향은 어떤 곳도 아닌 내 안에 깃들어 있어. 저녁 무렵 바람에 쏴쏴 소리를 내는 나무들의 말을 듣고 있으면 방랑벽이 마음을 휩쓴다. 고요히 오래 귀를 기울여 들어보면 방랑벽도 그 핵심과 의미를 드러낸다. 그것은 언뜻 생각나는 것처럼 고통을 피해 멀리 도망치려는 것이 아니다. 그것은 고향과 어머니에 대한 기억들, 그리고 삶의 새로운 비유들을 향한 동경이다. 그것은 집으로 데려간다. 모든 길은 집으로 데려가는 길. 모든 발걸음은 탄생이고 죽음이며 모든 무덤은 어머니다. 우리가 자신의 철없는 생각을 두려워하는 저녁 되면 나무는 속삭인다. 나무는 우리보다 오랜 삶을 지녔기에 긴 호흡으로 평온하게 긴 생각을 한다. 우리가 그들의 말에 귀를 기울이지 않는 동안에도 나무는 우리보다 더 지혜롭다. 하지만 우리가 나무의 말을 듣는 법을 배우고 나면 우리 사유의 짧음과 빠름과 아이 같은 서두름은 비할 바 없는 기쁨이 된다. 나무의 말에 귀를 기울이는 법을 배운 사람은 더는 나무가 되기를 갈망하지 않는다. 그는 자기 자신 말고 다른 무엇이 되기를 갈망하지 않는다. 그것이 바로 고향이다. 그것이 행복이다. 내 마음 너희에게 인사하네. 내 마음 너희에게 인사하네. 너희 믿음직한 나무들아, 너희는 여전히 높고 강하네. 그 옛날 내가 사랑에 빠져 최초의 꿈들을 너희 밤에 감추었을 때처럼 너희 살랑거림에서 소년 시절 내가 부르던 노래들 속삭이듯 들리네. 즐겁게 달빛에 가까워졌다가 밝은 낮이면 수줍어 두려워하던 노래들. 너희에게도 인사한다. 너희 수줍은 노래들아, 너희는 더 좋던 시절을 기억나게 하네. 행복에 겨워 장미와 라일락으로 연인을 위한 최초의 꽃다발을 엮던 그 시절. 너희는 그리도 달콤하게 울리고 독특하게 유혹하지. 잠 깬 나뭇가지들을 위로 최초의 종달새들이 기뻐하며 날아갈 때의 여린 봄날 연초록처럼. 그 시절 이후 내가 노래한 것은 그렇게 달콤하고 그다지 독특하지 못했어. 그건 모두 첫사랑의 울림과 빛을 아프게 따라한 메아리였을 뿐이네. 구름 짙게 덮인 날 숲에는 눈이 남아있고 앙상한 목재 속에 집박이 소리, 봄의 숨결 파르르 떠네. 쾌감에 부푼 통증으로 괴로운 크로커스 종족과
제비꽃 둥지 풀밭에 말없이 조그맣게 서 있네. 수줍은 향내, 무언지 모르는 죽음의 향내와 축제의 향내. 봉우리들은 눈물에 젖어 눈멀어 서 있고 하늘은 두렵게도 가까이 걸려 있어 모든 정원들, 모든 언덕들은 겟세만의 동산이자 골고다 언덕. 이빨간 너도 밤나무. 그곳은 아주 넓진 않아도 깊이 자리 잡은 중간 크기의 공원이었는데 느릅나무, 단풍나무, 플라타너스 나무들과 꼬불꼬불한 산책로들, 그리고 빽빽하게 우거진 아직 어린 전나무 숲이 있었고 여기저기 벤치들도 많았다. 그 사이로 훤히 트여 볕이 잘 드는 풀밭이 그중 일부는 비어있고 다른 일부는 둥근 꽃밭이나 관목으로 장식되어 있었다. 그리고 이 따사롭고 밝은 풀밭의 빈 곳에는 커다란 나무 두 그루가 눈에 잘 띄게 제각기 떨어져 서 있었다. 하나는 수양버들, 그 나무 밑동을 뱅 둘러 좁은 목재 벤치가 줄지어 놓였다. 비단결처럼 부드러운 길고 고단한 버들가지들이 사방으로 빽빽하게 깊이 드리워진 그 안은 텐트 속이나 사원처럼 영원한 그늘과 어두컴컴함에도 언제나 약한 온기가 서려 있었다. 수양버들과의 사이에 낮은 울타리를 두른 풀밭을 두고 떨어져서 서 있는 또 다른 나무는 울창한 잎 빨간 너도밤나무였다. 멀리서 보면 나무는 진갈색이나 거의 검은색으로 보였다. 하지만 가까이 다가가거나 나무 아래에서 올려다보면 바깥쪽 가지에 달린 잎사귀들이 모두 햇볕을 받아 따스한 연자주색 불꽃으로 변해서 교회의 창문처럼 장엄하게 절제된 광채를 발했다. 이 늙은 잎 빨간 너도밤나무는 큰 정원에서도 가장 이름을 알렸으며 특별한 아름다움으로 사방 어디에서나 볼 수 있었다. 나무는 밝은 풀밭 한가운데에 어두운 모습으로 홀로 서 있었는데 충분히 키가 커서 공원에서도 그쪽을 바라보면 아름다운 아치를 이룬 견고한 둥근 우둥지가 푸른색 하늘에 솟아있는 게 보였다. 하늘의 푸르름이 밝고 빛날수록 나무 우둥지는 더욱 검고 장엄한 모습이 되었다. 우둥지는 날씨나 하루의 시간대에 따라 전혀 다르게 보일 수 있었다. 나무는 자신이 얼마나 아름다운지를 잘 알아서 다른 나무들로부터 괜히 멀리 떨어져 홀로 당당하게 서 있는 게 아니라고 말하는 듯 보였다. 그러고는 다른 모든 것 너머로 서늘하게 하늘을 바라보았다. 나무는 자신이 이 정원에서 자기 종 중에 유일한 나무이며 형제가 없다는 것을 잘 아는 듯 했다. 그러다가는 멀리 떨어진 나머지 나무들을 바라보며 그들을 그리워했다. 이 나무는 아침에 가장 아름다웠고 저녁 되면 태양이 붉은색이 될 때까지도 아름다웠다. 해가 지고 나면 갑자기 빛이 꺼지면서 다른 모든 것보다 1시간이나 더 일찍 이곳에 밤이 온 것 같았다. 하지만 비가 내리는 날이면 이 나무는 아주 독특하게 울적한 모습이 되었다. 다른 나무들은 숨을 쉬고 기지개를 켜면서 더 밝은 초록빛을 띠고 기뻐하며 피어나는데
이 나무만 죽은 듯 고독에 잠겨 우듬지부터 땅바닥까지 검게 보였다. 나무는 떨지도 않았건만 얼어 있었고 불쾌함과 부끄러움으로 고독해져 체념한 듯 보였다. 예전에 주기적으로 손질을 받던 공원은 엄격한 인공 작품이었다. 그러다가 애써 기다리고 가꾸고 가지치기 하는 걸 사람들이 싫어하고 힘들게 가꾼 시설들을 아무도 바라보지 않는 시대가 왔을 때 나무는 스스로에게 맡겨졌다. 나무들은 우정을 맺었고 예전에 인공적으로 고립된 역할을 잊었으며 고향의 숲의 공궁을 기억해내서 서로 의지하면서 팔로 감싸고 받쳐주었다. 나무들은 두툼한 나뭇잎으로 반듯한 길을 뒤덮고 이리저리 뻗은 뿌리들은 서로 끌어당기고 우듬지들은 함께 뒤엉켜 붙어서 자랐다. 자신들의 보호 속에서 열정적인 나무 종족이 자라는 것을 보았으며 이 새로운 나무 종족은 더 매끈한 몸통과 밝은 잎의 색깔로 빈자리들을 채우고 놀고 있는 바닥으로 뻗어나가 그림자와 낙엽으로 땅을 검고 부드럽고 기름지게 만들었기에 이제는 이끼와 풀, 작은 관목도 쉽게 번성하게 됐다. 사람들이 예전처럼 다시 찾아와 휴식과 오락을 위해 정원을 사용하려고 했을 때 이곳은 작은 숲이 되어 있었다. 인간은 분수를 지켜야 했다. 두 줄로 늘어선 플라타너스 나무들 사이로 옛길은 복구됐지만 그 외에는 빽빽히 우거진 풀과 나무 사이로 구불구불한 좁은 보행로를 내고 항무지 같은 공터에 잔디 씨앗을 뿌리고 좋은 장소에 초록색 벤치들을 늘어놓는 것으로 만족해야 했다. 할아버지의 시대에는 플라타너스 나무들을 반듯하게 심고 가지치기를 해서 마음에 들게 배치하고 형태를 가꿨지만 그 손자들은 아이들을 데리고 손님이 되어 플라타너스를 방문했다. 플라타너스 가로수길은 오래 버려두었더니 숲이 되어 태양과 바람이 머물고 새들은 노래하며 사람들은 저마다의 생각과 꿈과 욕망에 몰두하게 된 것을 기뻐하였다. 동작과 정지의 일치. 며칠간 봄비와 내우가 오기 전, 아직은 가문 봄날이면 나는 종종 내 포도원의 한 장소에 머물곤 했다. 나는 파헤치기 전 정원의 한 조각 땅떼기에 바로 이 시기를 위해 불을 피울 자리 하나를 마련해 두곤 한다. 정원을 마금하는 그곳 산사나무 관목들 사이에서 몇 년 전부터 너도밤나무 한 그루가 자라고 있었다. 산사나무가 안쓰러웠지만 숲에서 날아온 씨앗에서 자라난 그 관목을 나는 여러 해 동안이나 좀 못마땅해 하면서 그것이 그냥 잠시 거기 머문다는 생각으로 내버려 두었다. 하지만 작고 끈질긴 겨울 너도밤나무가 잘도 자라기에 나는 마침내 이 나무를 받아들였다. 그리고 그것은 이제 제법 굵은 어린 나무가 되었다. 이웃한 숲 전체에서도 내가 좋아하던 늙고 거대한 너도밤나무가 얼마 전에 쓰러졌고 톱질된 몸통 부분들이 기둥 토막처럼 저편에 묵직하고
강력하게 놓여 있으니 지금은 이 어린 나무가 2배나 더 사랑스럽다. 이 작은 나무는 저 너도 밤나무의 자손일 테니 말이다. 나의 어린 너도 밤나무가 얼마나 끈질기게 잎사귀를 붙잡고 있는지 그 모습은 늘 기쁨과 감명을 안겨주었다. 모든 나무가 잎사귀를 떨구고 앙상해진 지 오래인데 너도 밤나무는 12월, 1월, 2월 내내 여전히 시든 잎사귀 옷을 입고 있었다. 폭풍이 나무를 흔들고 눈이 그 위로 내렸다가 다시 녹아 흘러내려도 마른 잎사귀들이 처음에는 진갈색이다가 차츰 밝은 색이 되어도 또 점점 얇아지고 매끄럽게 되어도 나무는 잎사귀들을 떨구지 않는다. 잎사귀는 어린 잎들을 보호해야 한다. 그러다 봄날 언젠가 매번 예상보다도 더 늦게 나무는 갑자기 변해 있곤 했다. 낡은 잎들을 잃어버리고 대신 촉촉하게 싹이 나온 연한 새 잎눈들로 덮여 있는 것이다. 이번에 나는 이런 변신을 목격했다. 4월 중순, 비가 풍경을 싱그러운 초록으로 바꾸고 얼마 지나지 않은 어느 오후, 아직 첫 뻐꾸기 소리도 못 듣고 풀밭에서 수선화도 못 봤을 때였다. 며칠 전 강한 북풍이 불 때 나는 여기서 옷깃을 높이 세운 채 추위에 떨며 휩쓸어가는 바람 속에도 어린 너도밤나무가 무심히 서서 나뭇잎 한 장 떨어뜨리지 않는 것을 경탄을 품고 바라보았다. 나무는 끈질기고도 용감하게 단호하고 고집스럽게 빛바랜 낡은 잎사귀들을 붙잡고 있었다. 그런데 바람도 없이 온화하고 따스한 날씨인 오늘, 불을 쬐며 장작을 쪼개다가 나는 그 일이 일어나는 것을 보았다. 거의 숨결처럼 부드럽고 온화한 한 줄기 바람이 일어났을 뿐인데 그토록 오래 아껴두었던 수많은 잎들이 떨어져 내렸다. 오래 견디느라 지쳐서, 반항과 자신들의 용기에 지쳐서 소리 없이 가볍게 스스로 떨어졌다. 대여섯 달이나 꼭 붙잡고서 저항했는데 이제 시간이 되어 쓰라린 인고가 더는 필요 없게 되자 불과 몇 분 만에 아무것도 아닌 한 줄기 숨결에 무너진 것이다. 나뭇잎은 바람에 펄럭이며 성숙하게 미소 짓고는 싸움조차 없이 떨어져 흩날렸다. 숨결 같은 바람은 너무나 약해서 그토록 가볍고 얇아진 작은 나뭇잎들을 멀리 밀어내지도 못했다. 보슬비처럼 그들을 살그머니 아래로 떨어뜨려서 잎눈들 몇이 벌써 열려 초록이 되고 있는 작은 나무 아래의 길과 풀을 덮었다. 이 놀랍고도 감동적인 광경에서 내게 무언가 계시가 나타났던가? 그것은 자발적으로 쉽게 이루어진 겨울의 잎의 죽음이었던가? 그것은 생명이었나? 갑작스럽게 깨어난 의지로 공간을 차지한 잎눈들이 밀쳐내며 환호하는 젊음이었나? 그것은 슬픔이었나? 마음을 밝게 하는 일이었나? 이제 늙은 나도 펄럭이며 떨어져 내리라는 경고였던가? 내가 어쩌면 젊은이들과 더욱 강한 이들의 공간을 빼앗고 있다는 경고였나? 아니면 너도밤나무의 잎처럼
나도 가능한 끈질기게 오래 두 발로 꼿꼿이 버티고 서서 저항하라는 요구였던가? 그래야만 올바른 순간에 이별이 쉽고도 명랑하게 나타날 테니까? 아니다. 그것은 뭐든 바라봄이 그렇듯 위대하고 영원한 것이 눈에 보인 일. 모순들의 붕괴, 즉 모순들이 현실이라는 불꽃에 녹아 없어짐이 눈에 보인 일이었다. 그것은 아무 의미도 없었고 그 어떤 경고도 아니었다. 또는 모든 것을 의미했다. 존재의 비밀을 뜻했다. 그것은 아름다웠고 행운이었으며 의미였다. 바흐의 음악으로 가득 채워진 기, 세잔의 그림이 가득 담긴 눈길처럼 바라보는 자에게 주어진 선물이자 발견이었다. 이런 이름과 해석은 체험이 아니었고 그런 의미들은 나중에야 나타났다. 체험 자체는 그저 현상, 기적, 비밀로서 아름답고도 진지했으며 사랑스럽고도 가차없는 일이었다. 같은 장소, 그러니까 산사나무 관목 옆에 너도밤나무 가까운 곳에서 못지않게 비유적인 일 하나를 목격했을 때 위대한 비밀이 내게 나타났다. 그 사이 세상은 촉촉한 녹색으로 변하고 부활절 주일에 우리 숲에서 뻐꾹새가 처음으로 노래한 뒤 계절이 봄에서 여름으로 넘어갈 준비를 하던 어느 변화무쌍하고 바람이 심한 축축한 내우가 닥쳐온 날이었다. 하늘이 무거운 구름으로 뒤덮였는데도 날카로운 태양의 빗줄기가 거듭 골짜기에 싹트는 녹색 안으로 쏟아지곤 했는데 바람은 사방에서 동시에 부는 것 같았지만 남북 방향이 가장 거셌다. 불안과 정열이 대기를 강한 긴장감으로 가득 채웠다. 내가 이런 장관 한가운데 서 있는데 이웃정원에 새로 돋아난 잎사귀가 달린 아름다운 어린 포플러 나무 한 그루가 다시 눈에 들어왔다. 잠깐 바람이 멈춘 사이에 이 나무는 로켓처럼 솟구쳐 일어나 바람에 흔들리며 유연하게 우둥지를 뾰족하게 만들더니 사이프러스 모양으로 팽팽히 닫히면서 바람이 점점 심해지는데도 사방으로 뻗은 가는 가지들을 가볍게 빗질한 것처럼 한데 모았다. 부드럽게 빛나는 속삭이는 잎사귀를 지닌 기백 있는 이 나무의 우둥지는 바람에 이리저리 흔들리며 꼿꼿이 서서 자신의 힘과 초록색 청춘을 기뻐하면서 수평저울의 작은 지침처럼 바르르 떨고 장난질하듯 바람에 밀려 구부러졌다가는 도로 튕겨 제자리로 돌아오곤 했다. 나는 나중에야 이 수십 년 전의 복숭아 나무 가지에서도 이런 현상을 똑똑히 목격하고 꽃 피어난 나뭇가지라는 시에서 묘사했다는 사실이 떠올랐다. 꽃 피어난 나뭇가지, 꽃 피어난 나뭇가지. 바람에 이리저리 언제나 애쓴다. 밝은 날과 어두운 날 사이에서 의지와 체념 사이에서 내 마음 아이처럼 위로 아래로 언제나 애쓴다. 꽃들이 바람에 흩어지고 나뭇가지에 열매들 매달리기까지 어린 시절의 지친 마음이 저의 평온을 얻고서 고백하기까지 쉬지 않고 흔들리는 삶의 놀이는 즐거움에 넘쳐 헛된 일이 아니었어. 나무들,
나무는 언제나 내 마음을 파고드는 최고의 설교자다. 나무들이 크고 작은 숲에서 종족이나 가족을 이루어 사는 것을 보면 나는 경배심이 든다. 그들이 홀로 서 있으면 더 큰 경배심이 생긴다. 그들은 고독한 사람들 같다. 어떤 약점 때문에 슬그머니 도망친 운둔자가 아니라 베토벤이나 니체처럼 스스로를 고립시킨 위대한 사람들처럼 느껴진다. 이들의 우둔지에서는 세계가 속삭이고 뿌리는 무한성에 들어가 있다. 다만 그들은 거기 빠져들어 자신을 잃지 않고 있는 힘을 다해 오로지 한 가지만을 추구한다. 자기 안에 깃든 본연의 법칙을 실현하는 일, 즉 자신의 형태를 만들어내는 것, 자신을 표현하는 일에만 힘쓴다. 강하고 아름다운 나무보다 더 거룩하고 모범이 되는 것은 없다. 나무 한 그루가 베어지고 벌거벗은 죽음의 상처가 햇빛 속에 드러나면 묘비가 되어버린 그루터기에서 나무의 역사 전체를 읽을 수가 있다. 나이테와 아문 상처에는 모든 싸움, 고통, 질병, 행운, 번영 등이 고스란히 적혀 있다. 근근히 넘어간 해와 넉넉한 해, 견뎌낸 공격, 이겨낸 폭풍우들이 쓰여 있다. 가장 단단하고 고귀한 목재는 좁다란 나이테를 가진 나무라는 사실을, 가장 파괴할 수 없고 가장 강하며 모범적인 나무의 몸통은 산 위 높은 곳, 늘 위험이 계속되는 곳에서 자라나는 나무라는 사실을 농분의 소년도 안다. 나무는 모두 성소이다. 그들과 더불어 이야기하고 그들의 말에 귀를 기울일 줄 아는 사람은 진실을 알게 된다. 그들은 학설이나 특별한 비법을 설교하지 않고 개별적인 것에는 무심한 채 삶의 근원 법칙을 이야기한다. 한 그루 나무는 말한다. 내 안에는 핵심이 있어. 불꽃이. 생각이 감추어져 있지. 나는 영원한 생명의 생명이다. 영원한 어머니가 나를 잡고 감행한 시도인 던지기는 유일무이한 것이다. 내 피부의 맥과 형태, 우둥지의 가장 작은 잎사귀 놀이, 그리고 껍질을 가장한 자그마한 흉터도 단 하나뿐이다. 인상적인 유일무이함으로 영원성을 드러내고 보여주는 것이 나의 직분이다. 한 그루 나무는 말한다. 나의 힘은 믿음이다. 나는 조상들에 대해 아무것도 모르고 해마다 내게서 생겨나는 수천의 자식들에 관해서도 전혀 모른다. 나는 씨앗의 비밀을 끝까지 살아낼 뿐 다른 것은 내 걱정이 아니다. 나는 신이 내 안에 깃들어 있음을 믿는다. 내 의무가 거룩한 것임을 믿는다. 나는 이런 믿음으로 산다. 우리가 슬픔 속에 삶을 더는 잘 견딜 수 없을 때 한 그루 나무는 우리에게 말을 건넨다. 조용히 해봐. 조용히 하렴. 나를 봐봐. 삶은 쉽지 않단다. 하지만 어렵지도 않아. 그건 다 애들 생각이야. 내 안에 깃든 신이 말하게 해봐. 그럼 그런 애들 같은 생각은 침묵할 거야. 넌 너의 길이 어머니와 고향에서 너를 멀리 데려간다고 두려워하지. 하지만 모든 발걸음, 모든 하루가
너를 어머니에게 도로 데려간단다. 고향은 이곳이나 저곳이 아니야. 고향은 어떤 곳도 아닌 내 안에 깃들어 있어. 저녁 무렵 바람에 쏴쏴 소리를 내는 나무들의 말을 듣고 있으면 방랑벽이 마음을 휩쓴다. 고요히 오래 귀를 기울여 들어보면 방랑벽도 그 핵심과 의미를 드러낸다. 그것은 언뜻 생각나는 것처럼 고통을 피해 멀리 도망치려는 것이 아니다. 그것은 고향과 어머니에 대한 기억들, 그리고 삶의 새로운 비유들을 향한 동경이다. 그것은 집으로 데려간다. 모든 길은 집으로 데려가는 길. 모든 발걸음은 탄생이고 죽음이며 모든 무덤은 어머니다. 우리가 자신의 철없는 생각을 두려워하는 저녁 되면 나무는 속삭인다. 나무는 우리보다 오랜 삶을 지녔기에 긴 호흡으로 평온하게 긴 생각을 한다. 우리가 그들의 말에 귀를 기울이지 않는 동안에도 나무는 우리보다 더 지혜롭다. 하지만 우리가 나무의 말을 듣는 법을 배우고 나면 우리 사유의 짧음과 빠름과 아이 같은 서두름은 비할 바 없는 기쁨이 된다. 나무의 말에 귀를 기울이는 법을 배운 사람은 더는 나무가 되기를 갈망하지 않는다. 그는 자기 자신 말고 다른 무엇이 되기를 갈망하지 않는다. 그것이 바로 고향이다. 그것이 행복이다. 내 마음 너희에게 인사하네. 내 마음 너희에게 인사하네. 너희 믿음직한 나무들아, 너희는 여전히 높고 강하네. 그 옛날 내가 사랑에 빠져 최초의 꿈들을 너희 밤에 감추었을 때처럼 너희 살랑거림에서 소년 시절 내가 부르던 노래들 속삭이듯 들리네. 즐겁게 달빛에 가까워졌다가 밝은 아침이면 수줍어 두려워하던 노래들. 너희에게도 인사한다. 너희 수줍은 노래들아, 너희는 더 좋던 시절을 기억나게 하네. 행복에 겨워 장미와 라일락으로 연인을 위한 최초의 꽃다발을 엮던 그 시절. 너희는 그리도 달콤하게 울리고 독특하게 유혹하지. 잠 깬 나뭇가지들을 위로 최초의 종달새들이 기뻐하며 날아갈 때의 여린 봄날 연초록처럼. 그 시절 이후 내가 노래한 것은 그렇게 달콤하고 그다지 독특하지 못했어. 그건 모두 첫사랑의 울림과 빛을 아프게 따라한 메아리였을 뿐이네. 구름 짙게 덮인 날 숲에는 눈이 남아있고 앙상한 목재 속의 집박이 소리, 봄의 숨결 파르르 떠네. 쾌감에 부푼 통증으로 괴로운 크로커스 종족과 제비꽃 둥지 풀밭에 말없이 조그맣게 서있네. 수줍은 향내, 무언지 모르는 죽음의 향내와 축제의 향내. 봉우리들은 눈물에 젖어 눈멀어 서 있고 하늘은 두렵게도 가까이 걸려 있어 모든 정원들, 모든 언덕들은 겟세만의 동산이자 골고다 언덕. 이빨간 너도 밤나무.
그곳은 아주 넓진 않아도 깊이 자리 잡은 중간 크기의 공원이었는데 느릅나무, 단풍나무, 플라타너스 나무들과 꼬불꼬불한 산책로들, 그리고 빽빽하게 우거진 아직 어린 전나무 숲이 있었고 여기저기 벤치들도 많았다. 그 사이로 훤히 트여 볕이 잘 드는 풀밭이 그중 일부는 비어있고 다른 일부는 둥근 꽃밭이나 관목으로 장식되어 있었다. 그리고 이 따사롭고 밝은 풀밭의 빈 곳에는 커다란 나무 두 그루가 눈에 잘 띄게 제각기 떨어져 서 있었다. 하나는 수양버들, 그 나무 밑동을 뱅 둘러 좁은 목재 벤치가 줄지어 놓였다. 비단결처럼 부드러운 길고 고단한 버들가지들이 사방으로 빽빽하게 깊이 드리워진 그 안은 텐트 속이나 사원처럼 영원한 그늘과 어두컴컴함에도 언제나 약한 온기가 서려 있었다. 수양버들과의 사이에 낮은 울타리를 두른 풀밭을 두고 떨어져서 서 있는 또 다른 나무는 울창한 잎 빨간 너도밤나무였다. 멀리서 보면 나무는 진갈색이나 거의 검은색으로 보였다. 하지만 가까이 다가가거나 나무 아래에서 올려다보면 바깥쪽 가지에 달린 잎사귀들이 모두 햇볕을 받아 따스한 연자주색 불꽃으로 변해서 교회의 창문처럼 장엄하게 절제된 광채를 발했다. 이 늙은 잎 빨간 너도밤나무는 큰 정원에서도 가장 이름을 알렸으며 특별한 아름다움으로 사방 어디에서나 볼 수 있었다. 나무는 밝은 풀밭 한가운데에 어두운 모습으로 홀로 서 있었는데 충분히 키가 커서 공원에서도 그쪽을 바라보면 아름다운 아치를 이룬 견고한 둥근 우둥지가 푸른색 하늘에 솟아있는 게 보였다. 하늘의 푸르름이 밝고 빛날수록 나무 우둥지는 더욱 검고 장엄한 모습이 되었다. 우둥지는 날씨나 하루의 시간대에 따라 전혀 다르게 보일 수 있었다. 나무는 자신이 얼마나 아름다운지를 잘 알아서 다른 나무들로부터 괜히 멀리 떨어져 홀로 당당하게 서 있는 게 아니라고 말하는 듯 보였다. 그러고는 다른 모든 것 너머로 서늘하게 하늘을 바라보았다. 나무는 자신이 이 정원에서 자기 종 중에 유일한 나무이며 형제가 없다는 것을 잘 아는 듯 했다. 그러다가는 멀리 떨어진 나머지 나무들을 바라보며 그들을 그리워했다. 이 나무는 아침에 가장 아름다웠고 저녁 되면 태양이 붉은색이 될 때까지도 아름다웠다. 해가 지고 나면 갑자기 빛이 꺼지면서 다른 모든 것보다 1시간이나 더 일찍 이곳에 밤이 온 것 같았다. 하지만 비가 내리는 날이면 이 나무는 아주 독특하게 울적한 모습이 되었다. 다른 나무들은 숨을 쉬고 기지개를 켜면서 더 밝은 초록빛을 띠고 기뻐하며 피어나는데 이 나무만 죽은 듯 고독에 잠겨 우둥지부터 땅바닥까지 검게 보였다. 나무는 떨지도 않았건만 얼어 있었고 불쾌함과 부끄러움으로 고독해져 체념한 듯 보였다. 예전에 주기적으로 손질을 받던 공원은 엄격한 인공 작품이었다. 그러다가 애써 기다리고 가꾸고
가지치기 하는 걸 사람들이 싫어하고 힘들게 가꾼 시설들을 아무도 바라보지 않는 시대가 왔을 때 나무는 스스로에게 맡겨졌다. 나무들은 우정을 맺었고 예전에 인공적으로 고립된 역할을 잊었으며 고향의 숲의 공궁을 기억해내서 서로 의지하면서 팔로 감싸고 받쳐주었다. 나무들은 두툼한 나뭇잎으로 반듯한 길을 뒤덮고 이리저리 뻗은 뿌리들은 서로 끌어당기고 우듬지들은 함께 뒤엉켜 붙어서 자랐다. 자신들의 보호 속에서 열정적인 나무 종족이 자라는 것을 보았으며 이 새로운 나무 종족은 더 매끈한 몸통과 밝은 잎의 색깔로 빈자리들을 채우고 놀고 있는 바닥으로 뻗어나가 그림자와 낙엽으로 땅을 검고 부드럽고 기름지게 만들었기에 이제는 이끼와 풀, 작은 관목도 쉽게 번성하게 됐다. 사람들이 예전처럼 다시 찾아와 휴식과 오락을 위해 정원을 사용하려고 했을 때 이곳은 작은 숲이 되어 있었다. 인간은 분수를 지켜야 했다. 두 줄로 늘어선 플라타너스 나무들 사이로 옛길은 복구됐지만 그 외에는 빽빽히 우거진 풀과 나무 사이로 구불구불한 좁은 보행로를 내고 항무지 같은 공터에 잔디 씨앗을 뿌리고 좋은 장소에 초록색 벤치들을 늘어놓는 것으로 만족해야 했다. 할아버지의 시대에는 플라타너스 나무들을 반듯하게 심고 가지치기를 해서 마음에 들게 배치하고 형태를 가꿨지만 그 손자들은 아이들을 데리고 손님이 되어 플라타너스를 방문했다. 플라타너스 가로수길은 오래 버려두었더니 숲이 되어 태양과 바람이 머물고 새들은 노래하며 사람들은 저마다의 생각과 꿈과 욕망에 몰두하게 된 것을 기뻐하였다. 동작과 정지의 일치. 며칠간 봄비와 내우가 오기 전, 아직은 가문 봄날이면 나는 종종 내 포도원의 한 장소에 머물곤 했다. 나는 파헤치기 전 정원의 한 조각 땅떼기에 바로 이 시기를 위해 불을 피울 자리 하나를 마련해 두곤 한다. 정원을 마금하는 그곳 산사나무 관목들 사이에서 몇 년 전부터 너도밤나무 한 그루가 자라고 있었다. 산사나무가 안쓰러웠지만 숲에서 날아온 씨앗에서 자라난 그 관목을 나는 여러 해 동안이나 좀 못마땅해 하면서 그것이 그냥 잠시 거기 머문다는 생각으로 내버려 두었다. 하지만 작고 끈질긴 겨울 너도밤나무가 잘도 자라기에 나는 마침내 이 나무를 받아들였다. 그리고 그것은 이제 제법 굵은 어린 나무가 되었다. 이웃한 숲 전체에서도 내가 좋아하던 늙고 거대한 너도밤나무가 얼마 전에 쓰러졌고 톱질된 몸통 부분들이 기둥 토막처럼 저편에 묵직하고 강력하게 놓여 있으니 지금은 이 어린 나무가 2배나 더 사랑스럽다. 이 작은 나무는 저 너도밤나무의 자손일 테니 말이다. 나의 어린 너도밤나무가 얼마나 끈질기게 잎사귀를 붙잡고 있는지 그 모습은 늘 기쁨과 감명을 안겨주었다. 모든 나무가 잎사귀를 떨구고 앙상해진 지 오래인데
너도밤나무는 12월, 1월, 2월 내내 여전히 시든 잎사귀 옷을 입고 있었다. 폭풍이 나무를 흔들고 눈이 그 위로 내렸다가 다시 녹아 흘러내려도 마른 잎사귀들이 처음에는 진갈색이다가 차츰 밝은 색이 되어도 또 점점 얇아지고 매끄럽게 되어도 나무는 잎사귀들을 떨구지 않는다. 잎사귀는 어린 잎들을 보호해야 한다. 그러다 봄날 언젠가 매번 예상보다도 더 늦게 나무는 갑자기 변해 있곤 했다. 낡은 잎들을 잃어버리고 대신 촉촉하게 싹이 나온 연한 새 잎눈들로 덮여 있는 것이다. 이번에 나는 이런 변신을 목격했다. 4월 중순, 비가 풍경을 싱그러운 초록으로 바꾸고 얼마 지나지 않은 어느 오후, 아직 첫 뻐꾸기 소리도 못 듣고 풀밭에서 수선화도 못 봤을 때였다. 며칠 전 강한 북풍이 불 때 나는 여기서 옷깃을 높이 세운 채 추위에 떨며 휩쓸어가는 바람 속에도 어린 너도밤나무가 무심히 서서 나뭇잎 한 장 떨어뜨리지 않는 것을 경탄을 품고 바라보았다. 나무는 끈질기고도 용감하게 단호하고 고집스럽게 빛바랜 낡은 잎사귀들을 붙잡고 있었다. 그런데 바람도 없이 온화하고 따스한 날씨인 오늘, 불을 쬐며 장작을 쪼개다가 나는 그 일이 일어나는 것을 보았다. 거의 숨결처럼 부드럽고 온화한 한 줄기 바람이 일어났을 뿐인데 그토록 오래 아껴두었던 수많은 잎들이 떨어져 내렸다. 오래 견디느라 지쳐서, 반항과 자신들의 용기에 지쳐서 소리 없이 가볍게 스스로 떨어졌다. 대여섯 달이나 꼭 붙잡고서 저항했는데 이제 시간이 되어 쓰라린 인고가 더는 필요 없게 되자 불과 몇 분 만에 아무것도 아닌 한 줄기 숨결에 무너진 것이다. 나뭇잎은 바람에 펄럭이며 성숙하게 미소 짓고는 싸움조차 없이 떨어져 흩날렸다. 숨결 같은 바람은 너무나 약해서 그토록 가볍고 얇아진 작은 나뭇잎들을 멀리 밀어내지도 못했다. 보슬비처럼 그들을 살그머니 아래로 떨어뜨려서 잎눈들 몇이 벌써 열려 초록이 되고 있는 작은 나무 아래의 길과 풀을 덮었다. 이 놀랍고도 감동적인 광경에서 내게 무언가 계시가 나타났던가? 그것은 자발적으로 쉽게 이루어진 겨울의 잎의 죽음이었던가? 그것은 생명이었나? 갑작스럽게 깨어난 의지로 공간을 차지한 잎눈들이 밀쳐내며 환호하는 젊음이었나? 그것은 슬픔이었나? 마음을 밝게 하는 일이었나? 이제 늙은 나도 펄럭이며 떨어져 내리라는 경고였던가? 내가 어쩌면 젊은 이들과 더욱 강한 이들의 공간을 빼앗고 있다는 경고였나? 아니면 너도밤나무의 잎처럼 나도 가능한 끈질기게 오래 두 발로 꼿꼿이 버티고 서서 저항하라는 요구였던가? 그래야만 올바른 순간에 이별이 쉽고도 명랑하게 나타날 테니까? 아니다. 그것은 뭐든 바라봄이 그렇듯 위대하고 영원한 것이 눈에 보인 일. 모순들의 붕괴, 즉 모순들이 현실이라는 불꽃에 녹아 없어짐이 눈에 보인 일이었다.
그것은 아무 의미도 없었고 그 어떤 경고도 아니었다. 또는 모든 것을 의미했다. 존재의 비밀을 뜻했다. 그것은 아름다웠고 행운이었으며 의미였다. 바흐의 음악으로 가득 채워진 기, 세잔의 그림이 가득 담긴 눈길처럼 바라보는 자에게 주어진 선물이자 발견이었다. 이런 이름과 해석은 체험이 아니었고 그런 의미들은 나중에야 나타났다. 체험 자체는 그저 현상, 기적, 비밀로서 아름답고도 진지했으며 사랑스럽고도 가차없는 일이었다. 같은 장소, 그러니까 산사나무 관목 옆에 너도밤나무 가까운 곳에서 못지않게 비유적인 일 하나를 목격했을 때 위대한 비밀이 내게 나타났다. 그 사이 세상은 촉촉한 녹색으로 변하고 부활절 주일에 우리 숲에서 뻐꾹새가 처음으로 노래한 뒤 계절이 봄에서 여름으로 넘어갈 준비를 하던 어느 변화무쌍하고 바람이 심한 축축한 내우가 닥쳐온 날이었다. 하늘이 무거운 구름으로 뒤덮였는데도 날카로운 태양의 빗줄기가 거듭 골짜기에 싹트는 녹색 안으로 쏟아지곤 했는데 바람은 사방에서 동시에 부는 것 같았지만 남북 방향이 가장 거셌다. 불안과 정열이 대기를 강한 긴장감으로 가득 채웠다. 내가 이런 장관 한가운데 서 있는데 이웃정원에 새로 돋아난 잎사귀가 달린 아름다운 어린 포플러 나무 한 그루가 다시 눈에 들어왔다. 잠깐 바람이 멈춘 사이에 이 나무는 로켓처럼 솟구쳐 일어나 바람에 흔들리며 유연하게 우둔지를 뾰족하게 만들더니 사이프러스 모양으로 팽팽히 닫히면서 바람이 점점 심해지는데도 사방으로 뻗은 가는 가지들을 가볍게 빗질한 것처럼 한데 모았다. 부드럽게 빛나는 속삭이는 잎사귀를 지닌 기백 있는 이 나무의 우둥지는 바람에 이리저리 흔들리며 꼿꼿이 서서 자신의 힘과 초록색 청춘을 기뻐하면서 수평저울의 작은 지침처럼 바르르 떨고 장난질하듯 바람에 밀려 구부러졌다가는 도로 튕겨 제자리로 돌아오곤 했다. 나는 나중에야 이 수십 년 전의 복숭아 나무 가지에서도 이런 현상을 똑똑히 목격하고 꽃 피어난 나뭇가지라는 시에서 묘사했다는 사실이 떠올랐다. 꽃 피어난 나뭇가지, 꽃 피어난 나뭇가지. 바람에 이리저리 언제나 애쓴다. 밝은 날과 어두운 날 사이에서 의지와 체념 사이에서 내 마음 아이처럼 위로 아래로 언제나 애쓴다. 꽃들이 바람에 흩어지고 나뭇가지의 열매들 매달리기까지 어린 시절의 지친 마음이 저의 평온을 얻고서 고백하기까지 쉬지 않고 흔들리는 삶의 놀이는 즐거움에 넘쳐 헛된 일이 아니었어.